class about genetics. Genetics, and the chapter name is Principle of Inheritance and Variations. Principle of Inheritance and Variations. Right? What is the genetics? Genetics means the biological science that deals with the study of hereditary and variations is known as genetics. Okay? The study of the biological science that deals with the study of hereditary and variations. Okay, hereditary means anuvamshikata. Anuvamshikata. Vairudyalu. Variations. Vairudyalu. The biological science deals with the study of hereditary and variations. Is known as genetics. Father of genetics, Gregor Johann Mendel. Okay, father of genetics, Gregor Johann Mendel. Proposed the law of inheritance. Those laid down foundation of the genetics through his famous hybridization experiment. Famous hybridization experiment on Pisum sativum. Pisum sativum. Right? Is written, the book name is Micrographia. Okay, Gregor Johann Mendel. Right, Gregor Johann Mendel selecting contrasting characters. Gregor Johann Mendel selecting contrasting characters. Seven contrasting characters. Right, that is a selecting characters, that is the character dominant and recessive. Right? Character dominant and recessive. And a character. What is the character? Dominant character. What is the another character? Recessive character. Okay? Right? Character. Height. Height. The dominant character is tall. And recessive character is dwarf. And another one, flower position. Flower position, it is the axillary. And recessive character, that is the terminal. And flower color, purple color. And recessive character, white. And bar shape, inflated. And recessive character, constructed. And pod color, green color. Dominant character, recessive color, yellow color. And seed shape, round, and recessive character, wrinkled, and seed color, yellow, and recessive character, green. These are total seven opposite characters. Mendel, Gregor Johann Mendel, selecting seven contrasting characters. Those characters are opposite. Okay? Height, flower position, flower color, pod shape, pod color, seed shape, seed color. Okay, dominant type, tall, axillary, purple, and inflated, green, round, yellow. Recessive character, dwarf, terminal, white, constructed, yellow, wrinkled, green. Okay, these are seven opposite characters. Let us see genetics, Janu Shastram. Janu Shastram and Kramanaku. రెండు ఆ యొక్క జీవశాస్త్ర పరంగా మొక్కలకు సంబంధించి అనువంశికత వైరుధ్యాల గురించి చదివే అధ్యయనాన్ని జన్యు శాస్త్రము అంటాం. మొక్కలకు సంబంధించి అనువంశికత వైరుధ్యాల గురించి చర్చించే అధ్యయనాన్ని జన్యు శాస్త్రము అంటాం. ఈ జన్యు శాస్త్రంలో మనకు ప్రధానంగా ఫాదర్ ఆఫ్ జెనెటిక్స్ అంటే మనకు జన్యు శాస్త్ర పిత గ్రిగర్ జోహన్ మెండల్ జన్యు శాస్త్ర పిత అనేది. అయితే ఈయన మనకు ఏడు జతల వ్యతిరేక లక్షణాలను ఎన్నుకోవడం జరిగింది. ఏడు జతల వ్యతిరేక లక్షణాలను అంటే జన్యు శాస్త్రంలో దాదాపుగా ఈయన ప్రయోగాలు చేసేటప్పుడు దాదాపు ఒక 18 సంవత్సరాల పాటు మొక్కలపైన ప్రయోగాలు చేశాడు. ఆ ప్రయోగాల్లో ఏం చేశారంటే ఒక 7 జతల వ్యతిరేక లక్షణాలను ఎన్నుకోవడం జరిగింది. ఆ 7 జతల వ్యతిరేక లక్షణాలు ఏమున్నాయంటే వాటి యొక్క లక్షణం, ఆ లక్షణం అనేటువంటిది
ఎలా ఉంటుంది, బహిర్గతంగా ఎలా ఉంటుంది, అంతర్గతంగా ఎలా ఉంటుంది. ఫర్ ఎగ్జాంపుల్ ఒక ఎత్తు అనేటువంటి ఒక లక్షణం తీసుకున్నట్లయితే బహిర్గతంగా ఎలా ఉంటుంది, ఎత్తు అనేటువంటిది పొడవుగా ఉంటుంది. అదేవిధంగా అంతర్గత లక్షణం అనేటువంటిది పొట్టిగా ఉంటుంది. పుష్పం యొక్క స్థానం అనేది ఏ విధంగా ఉంటుంది అంటే పుష్పం యొక్క స్థానం అనేది బహిర్గతంగా చూసినట్లయితే అది గ్రీవస్థంగా ఉంటుంది. అదేవిధంగా అంతర్గతంగా చూసినట్లయితే అది శిఖరస్థంగా ఉంటుంది అంటే గ్రీవస్థం శిఖరస్థం. ఈ విధంగా పుష్పం యొక్క రంగు ఏ విధంగా ఉంటుంది, అదే పుష్పం యొక్క రంగులు బహిర్గతంగా ఏ విధంగా ఉంటుంది, అంతర్గతంగా ఏ ఉంటుంది. ఈ విధంగా 7 ఇతర వ్యతిరేక లక్షణాలను తీసుకుని ఈ యొక్క మెండల్ అనేటువంటి శాస్త్రవేత్త ప్రయోగాలు చేయడం జరిగింది. అదేవిధంగా ఈ యొక్క మెండల్ సెలెక్టింగ్ ఏ పీ ప్లాంట్ అంటే మెండల్ బఠానీ మొక్కను ఎంచుకోవడానికి గల కారణాలు ఏంటి, అయితే మెండల్ బఠానీ మొక్కను ఎందుకు ఎంచుకున్నాడు దాని గురించి కూడా మనం చూద్దాం. రిమైనింగ్ క్లాస్ మెన్షన్ ద అడ్వాంటేజెస్ ఆఫ్ సెలెక్టింగ్ పీ ప్లాంట్ ఫర్ ఎక్స్పెరిమెంట్ బై మెండల్. ఓకే, సెలెక్టింగ్ పీ ప్లాంట్, అడ్వాంటేజెస్ ఆఫ్ సెలెక్టింగ్ పీ ప్లాంట్ మెన్షన్ బై ద ఎక్స్పెరిమెంట్ బై మెండల్. ఓకే రైట్, ఫస్ట్ వన్, ఇట్ ఈస్ ఎన్ యాన్యువల్ ప్లాంట్ దట్ హ్యాస్ వెల్ డిఫైన్డ్ characteristics. Okay, it is an annual plant. Okay, and second one, it can be grown and crossed easily, and it has bisexual flowers containing both male and female parts, and it can be self-fertilized conveniently. Okay, it can be self-fertilized conveniently, and fifth one, it has a short life cycle and produce a large number of offsprings. Okay, see, look here, mention the advantages of selecting pea plants experiment by Mendel. Okay, how it is selected the Mendel pea plant Pisum sativum. Pea plant means Pisum sativum. Okay, how it is selected pea plant, right? It is an annual plant that has well defined characteristics. Okay, and the second one, it can be grown and crossed easily. Okay, and it has a bisexual flowers containing both male and female flowers. It can be self fertilized conveniently. Okay, it has a short life cycle, produce a large number of offsprings. Okay, that's why he is selected pea plant. Okay, let us see in Telugu, Mendel batani mokkanu enchukovadaniki gala karanalu enti, Mendel batani mokkanu enchukovadaniki gala pradhana karanalu enti avi chuddam. Ikkada 5 lakshanalu unnayi, batani mokkanu enchukovadaniki 5 lakshanalu unnayi. Pea plant means batani mokkanu enchukovadaniki gala karanalu enti. ఇది ఏకవార్షిక మొక్క, అంతేకాకుండా స్పష్టమైన లక్షణాలను కలిగి ఉంటుంది. ఇట్ ఈస్ అన్ యాన్యువల్ ప్లాంట్ దట్ వెల్ హ్యాస్ వెల్ డిఫైన్డ్ క్యారెక్టరిస్టిక్స్. ఇది ఏకవార్షిక మొక్క, ఏకవార్షిక మొక్క మరియు స్పష్టమైన లక్షణాలను కలిగి ఉంటుంది. స్పష్టమైన లక్షణాలు కలిగి ఉంటుంది. ఏకవార్షిక మొక్క మరియు స్పష్టమైన లక్షణాలను కలిగి ఉంటుంది. అదేవిధంగా ఇట్ కెన్ బి గ్రోన్ క్రాస్ అండ్ ఈజీ. ఓకేనా, గ్రోన్ అండ్ క్రాస్ ఈజీ అంటే ఇక్కడ మనకు దీన్ని పెంచడం మరియు సంకరణ చేయడం
చేయడం సులభం, పెంచడం మరియు సంకలనం చేయడం సులభం. ఇట్ హాస్ బైసెక్సువల్ ఫ్లవర్స్ కంటైనింగ్ బోత్ మేల్ అండ్ ఫీమేల్. అంటే ఇది ద్విలింగ లక్షణాన్ని కలిగి ఉంటుంది. ద్విలింగక లక్షణాలు కలిగి ఉంటుంది. అంతేకాకుండా ఇందులో ఏముంటుంది, స్త్రీ పురుష లక్షణాలను కలిగి ఉంటుంది. స్త్రీ మరియు పురుష లక్షణాలు ఉంటాయి. పురుష మొక్కలు కలిగి ఉంటుంది, స్త్రీ పురుష మొక్కలను కలిగి ఉండడం జరుగుతుంది. దీర్ఘ లక్షణాలు మరియు స్త్రీ పురుష లక్షణాలను స్త్రీ పురుష మొక్కలను కలిగి ఉంటుంది. అది కానీ సెల్ఫ్ ఫర్టిలైజర్ కన్వీనియంట్లీ దీన్ని ఆత్మరాగ సంపర్కం జరపడం సులభం. ఓకేనా, దీన్ని సెల్ఫ్ ఫర్టిలైజర్ ఆత్మపరాగ సంపర్కం జరపడం, ఆత్మపరాగ సంపర్కం, ఆత్మపరాగ సంపర్కం జరపడం సులభం. ఆత్మపరాగ సంపర్కం జరపడం సులభం. It has a short life cycle and produces large number of offsprings. అంటే ఇది దీని జీవితకాలం చిన్నది. జీవితకాలం చిన్నది మరియు సంతతులు ఎక్కువ సంఖ్యలో విడుదలవుతాయి. ఓకే, సంతతులు ఎక్కువ సంఖ్యలో విడుదలవుతాయి. కాబట్టి ఇది మెండల్ అనేటువంటి శాస్త్రవేత్త ఈ యొక్క బటాన్ మొక్కను ఎంచుకోవడం జరిగింది. మెన్షన్ ప్లాంట్స్ ఎక్స్పెరిమెంట్ బై మెండల్. మెండల్ బటాన్ మొక్కను ఎంచుకోవడానికి ప్రధానమైనటువంటి కారణం ఏంటంటే, ఇది ఏకవర్ష మొక్క మరియు స్పష్టమైన లక్షణాలను కలిగి ఉంటుంది. దీన్ని పెంచడం మరియు సంకలనం చేయడం సులభం. అదేవిధంగా దీనికి ద్విలింగిక లక్షణాలు కలిగినటువంటి మొక్క కాబట్టి ఇందులో స్త్రీ పురుష మొక్కలు అనేటువంటివి ఉంటాయి. అంతేకాకుండా ఇది ఆత్మపరాగ సంపర్కం జరుపుకుంటుంది, సులభంగా జరపవచ్చు ఆత్మపరాగ సంపర్కం. అంతేకాకుండా దీని యొక్క లైఫ్ సైకిల్ అనేది షార్ట్ పీరియడ్ ఉంటుంది. ఓకేనా, కాబట్టి దీంట్లో సంతతులు ఎక్కువ సంఖ్యలో వస్తాయి. జీవితకాలం చిన్నది అయినా కూడా దాని యొక్క సంతతి అనేటువంటిది ఎక్కువ సంఖ్యలో ఉత్పత్తి కావడం జరుగుతుంది. అందువల్ల మెండలు ఈ యొక్క బటాన మొక్కను ఎంచుకోవడం జరిగింది. అర్థమైనా?